సో టీజర్ చూసారా హీరో మూవీ టీజర్ చూసారా టైటిల్ టీజర్ చూసారా అశోక్ లుక్ ఎలా ఉంది సావిత్రి గారు పక్కన ఇంకొక మహేష్ బాబు రాబోతున్నాడు రెడీగా ఉండండి అని చెప్పినట్టు ఉంది వావ్ అంటే స్ట్రైట్ గా చూస్తే మహేష్ బాబు సైడ్ కించి చూస్తే మా జయదేవ్ గారు ప్రింట్ లా ఉన్నారు సో స్ట్రైట్ అయితే మా చిన్న మహేష్ బాబు గారు ఓకే దగ్గరలో క్లోజ్ అప్ లో చూస్తే క్లోజ్ అప్ లో మహేష్ బాబే ఈ యాంగిల్ లో కూర్చున్నా ఎందుకు ఎట్లా కనిపిస్తారా అని తెలుసుకోవడానికి ఇక్కడ కూర్చున్నా సో సైడ్ యాంగిల్ లో అలానే ఉన్నారు ఏం కాదు మా ఏమంటారు ఇద్దరు పోలికలు ఉండడం బెటరే కదా ఏదైతది ఓకే వెరీ నైస్ సో అన్ని యాంగిల్స్ లో ఆయన కవర్ చేయాలి అని మీరు ఫిక్స్ అయినట్టు ప్రీ ప్లాన్డ్ గా ఫిక్స్ అన్నట్టు నాకు అనిపించింది సో యా మీ క్వశ్చన్ కి ఆన్సర్ ప్రిపేర్ అయ్యాను అంటే ఇలా చూపించాలని ఏం ప్రిపేర్ అవ్వలేదు బేసిక్ గా ఆ కథలో ఏదైతే ఇప్పుడు మేము తీసుకున్న స్క్రిప్ట్ ఉందో దానిలో ఈ ఎలిమెంట్స్ అన్ని ఆటోమేటిక్ గా వచ్చేస్తాయి సో ఒక ఫస్ట్ ఫిల్మ్ కావాల్సిన కిక్ అన్ని ఉంటుంది దాంట్లో అండ్ అశోక్ కలిసినాక ఇంకా కొంచెం సర్ప్రైజ్ అయ్యి ఇంకొన్ని కొన్ని యాడ్ చేసాం సో యా So Nidhi, how's your journey with Hero? It's been an amazing journey because Ashok here, I've told everyone in the interviews today that when I went for my first film, my first day, I knew nothing. But when he came on the first day, he was actually performing. You know, so you can see that he knows what he's doing and he has performed very well. He's fought very well. He's danced very well. So he totally deserves the title of a hero. And this screenplay, story, everything is perfect and on such a big scale because of Shriram sir. So he's also done a really, really good job. Like I love the teaser, the songs, everything. So looking forward. Okay. So Ashok garu tho nenu maatladamundu ikkada evaraina interact avutara. So evaraina question cheyalanukuntunara? Ashok garu tho last year easy. హాయ్ అశోక్ నిజంగా అశోక్ ఇది నీ ఫస్ట్ మూవీ లాగా అస్సలు లేదు సో ఆ మూవీ రిలీజ్ అయిన తర్వాత అయితే మీ స్మైల్కి ఫిదా అయిపోతారు చాలా బాగుంది మీ స్మైల్ అలాగే నిధి యు లుకింగ్ సో బ్యూటిఫుల్ థ్యాంక్ యూ అండ్ యాక్చువల్లీ హీరో మూవీ నేమే హీరో మీ రియల్ లైఫ్ లో రియల్ హీరో ఎవరు అది చాలా స్ట్రైట్ ఫార్వర్డ్ సింపుల్ ఆన్సర్ అండి మహేష్ బాబు సూపర్ నో డౌట్స్ నిధి మీ రియల్ లైఫ్ లో రియల్ హీరో ఎవరు మహేష్ బాబు also but my father because I mean he's treated my sister me and my mother like princesses and queens and I hope to find someone like him acha and ashok meeru ee movie cheyadanikante who is your inspiration ante ee field lo ki raavadaniki acting nechukodaniki so hero avadaniki I've been in the family adi it just rubbed off on me it's just okay so your inspiration ante krishna tate mahesh mama first After that only cinema pain interest gaani edaina putti dan tarvata you see the other actors and so on and so forth ani first day shoot ki vellinappudu are koncham nervous ga unadam ala ayo anpinchinda lekapothe em leda he was fine he was killing it from the first day he was fine okay so ashok lo weird habit emaina meer baaga gamaninchindi that I think shriram shriram meer cheppandi I don't think weird so. habit. I don't think a weird ga I don't do weird things andi So funny incident on set. So ever edena unna. So maamulga shooting time lo em cheptarante I think we enjoyed a lot an cheptaru. Yeah, but one funny thing was after COVID, suddenly after a long gap, we shot a small schedule and in the action sequence I had to scream Arjun, that's his name in the film, and I screamed Ashok. And okay. then they were like cut. I was like, oh God, I'm so sorry. So that was quite funny. Okay, all the very best. Song chala baundi, lyrics chala baunnai. Ramajogayya Shastri gar kada, so lyrics chala baunnai, chala catchy ga unnai. Music chala baundi. And trailer aithe adripoyindi. Teaser chala baundi. All you. the best. Thank you. Thank you so much for your kind words, Andy. Thank you. Lasya garu. చాలా ఎక్సైటింగ్ గా ఉన్నారు కదా యాక్చువల్ గా అవి ఏం మాట్లాడాలనుకున్నారో పర్ఫెక్ట్ గా అక్షరం పొల్లిపోకుండా మొత్తం చెప్పేశారు ఓకే టుడే వి హావ్ బ్యూటిఫుల్ నిధి అగర్వాల్ హియర్ సో నిధి అగర్వాల్ కి ఏమైనా క్వశ్చన్స్ అడగాలనుకున్న వరకు రైజ్ యువర్ హ్యాండ్స్ ఐ ఎక్స్పెక్ట్ హ్యాండ్సమ్ బాయ్స్ హియర్ హ్యాండ్సమ్ హన్స్ ఎవరైనా ఉన్నారా అరే ఈ మధ్య అబ్బాయిలే ఎక్కువ సిగ్గుపడుతున్నారు ఓకే ఇక్కడ మన అమ్మాయిలకి ఎక్కువ ధైర్యం ఉంటుంది కాబట్టి ఫస్ట్ ఐ ప్రిఫర్ జ్యోతక్క హియర్ అమ్మ అమ్మ నాకన్నా మా ఇస్మార్ట్ పిల్లతో మాట్లాడాలంటే చాలా ధైర్యం కావాలి సో నేను సాంగ్ లో చూసినంతసేపు కూడా నాకు అదే అనిపిస్తుంది ఈమె వరంగల్ అంతా ఏదేదో చేసి వచ్చింది మా సార్ని ఏం చేసొద్దు అని కానీ కట్ చేస్తే ట్రైలర్లో చూస్తే సారు వేరియేషన్స్ మామూలుగా లేవు అసలు సో అశోక్ గారు మీరు చెప్పాలి నిధిని ఆల్రెడీ చూసున్నారు
ఒక కైండ్ ఆఫ్ ఎక్స్‌పెక్టేషన్ తోని ఉంటారు ఫస్ట్ డే వచ్చినప్పుడు మీకు ఏం ఫీలింగ్ అనిపిస్తుంది విదిన్ చూడగానే అంటే నాకు కూడా లైక్ ఐ వాస్ ఎ లిటిల్ నర్వస్ ఇట్స్ లైక్ ది ఫస్ట్ యాక్ట్రెస్ ఐ వాస్ వర్కింగ్ విత్ ఎలా ఉంటది కొంచెం యాంగ్షియస్ గానే ఉన్నా కొత్తోడనే కదా ఏంటి అనేది బట్ షీ కేమ్ అంతా నార్మల్ గానే జరిగిపోయింది అండి యాక్టింగ్ క్లాస్ లో ఉన్నప్పుడు మా క్లాస్మేట్స్ ఎలా ఉండేవాళ్ళు షీ వాస్ ఆల్సో ది ఎగ్జాక్ట్ సేమ్ లైక్ ఇట్ నెవర్ ఫెల్ట్ లైక్ షీ వాస్ అ సీనియర్ జూనియర్ అట్లా ఏం లేదు ఏం ర్యాగింగ్ చేయలే సీనియర్ అని నెవర్ డిడ్ ఐ డు ఎనీథింగ్ నో నథింగ్ అండ్ అశోక్ గారు చిన్నప్పటి నుంచి అంటే సినిమాల ఫ్యామిలీ లేకపోయినా సినిమా చేయాలి హీరో అవ్వాలి అని ఉంటుంది తెలిసిన వాళ్ళందరూ కూడా మీరు హీరో ఎప్పుడవుతారు వీళ్ళందరూ ఉన్నారు కదా అంటారు అట్లాంటిది ఎగ్జాక్ట్గా సినిమాకే హీరో అని టైటిల్ పెట్టడానికి కారణం అది నాకు కూడా బాగా భయం వేసింది పెట్టేటప్పుడు ట్రోలింగ్ ఉంటుంది అదంతా ఉంటుంది మైండ్ లో పెట్టుకున్నాం టైటిల్ కూడా కానీ సినిమాకి చాలా యాప్ట్ అండి అది దాని గురించి ఇప్పుడు చెప్తే సినిమా చెప్పేసినట్టే ఇఫ్ యూ వాచ్ ది మూవీ ఐ థింక్ యూ లవ్ ది టైటిల్ ఆల్సో విత్ ఇట్ ఓకే అండ్ శ్రీరామ్ ఆదిత్య గారు నాకు మీ సినిమాల కన్నా మీ స్మైల్ అంటే చాలా ఇష్టం సార్ ఎప్పుడూ ప్రెజెంట్ గా ఉంటారు అలా కాదు దానికన్నా అంటే కొంచెం నవ్వగానే ఏమనిపిస్తుంది అంటే ఓకే మనం చనువు తీసుకోవచ్చు ఏదన్నా రిక్వెస్ట్ చేయొచ్చు మళ్ళీ టేక్ తీసుకోవచ్చు అన్న కాన్ఫిడెన్స్ వస్తుంది అండ్ మీరు డాన్స్ కూడా బాగా వేస్తారు ఈ రోజు డాన్స్ వేయాల్సిందే వేద్దాం కాదు మీరు వేస్తారు నేను చూస్తాను అక్కడ నుంచి నీకు ఒక గ్లేజింగ్ కనిపిస్తుందా మన ఇస్మార్ట్ ఎస్ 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 షీ సో బ్యూటిఫుల్ దీది గారు మీరు చాలా చాలా బ్యూటిఫుల్ గా ఉన్నారు థ్యాంక్ యూ సో మచ్ గీతు సో హౌ వాజ్ యువర్ ఎక్స్పీరియన్స్ వర్కింగ్ ఇన్ దిస్ మూవీ Awesome. It was like a joy ride. We had so much fun. We shot over such a long period because of the whole COVID thing. Okay. But we completed the film really nicely. Very happy with it. The okay. songs are nice. The film is nice. So looking forward to a good weekend and a good film. And meeru ee movie lo act chesedappudu oka difficult scene meeku edan pichindi. Okay, ee scene chaala difficult ga unindi ani. Yes. I had to hold some animal. No, which one was it? I had to hold some chicken or bird or something. I was a bit scared, that's all. Okay, okay. Yeah. But no, there's one song okay. Choreographed by Johnny Master that was very tough to perform, so that. Okay. Yeah. Can you sing a song for us? Na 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 na. Thank you so thank much. You, thanks thank so you. Much. Wow. And hi, here we have another beautiful lady. What's your name? Sindhu Sia. ఓ సింధు సియా ఓకే యాక్చువల్గా అక్కడ నిధి అగర్వాల్ని చూడాలా ఇక్కడ అమ్మాయిని చూడాలా నాకేం అర్థం అవ్వట్లేదు అందరూ చాలా బాగా రెడీ అయ్యి వచ్చారు ఓకే సో నిధి అగర్వాల్ని చూస్తే మీకు ఏమనిపిస్తుంది షీఈస్ బ్యూటిఫుల్ జెలస్ యా ఆఫ్ కోర్స్ అందుకే ఇంత అక్కడ నుంచి అటువైపు వెళ్ళాలనిపించట్లేదు ఆ ఏరియా అసలు కవర్ చేయాలనిపించట్లేదు యా హాయ్ నిధి హాయ్ సింధు హాయ్ సో వాట్స్ యువర్ ఫేవరెట్ సాంగ్ My first favorite song would be this one and my second favorite song is coming up next Dow Dow Dappa Dow is that the name of the song yeah so that's the song that's coming up next my second favorite so Acha Telugandam is my favorite oh cool okay hello baga ready ayyacharu nice jacket ok sari mee poster andarki chupinchandi okay ante nidhi garu vastunnaru ani chepparu ani neetiki ready ayyochanu hi hi what's your name Danush Danush yeah okay hi Danush hi. Something is happening over there Danush no, no, I used to have a school friend of mine his name was Danush that's friend ah brother anukunnanu sorry yeah thank you Danush thank you thank you యా మై క్వశ్చన్ టు హీరో అంటే ఒక పెద్ద ఫ్యామిలీ నుంచి వస్తున్నప్పుడు ఖచ్చితంగా ఒక రెస్పాన్సిబిలిటీస్ అనేవి ఉంటాయి కదా సో ఆ ప్రెషర్ ఏమన్నా తీసుకున్నారా మీరు అంటే పనిచేసేటప్పుడు ప్రెషర్ ఏమనిపిదండి దాని తర్వాత స్కెడ్యూల్ బ్రేక్ వచ్చినప్పుడు అంతా వస్తుంది ఇన్సెక్యూరిటీలు యాంగ్జైటీలు యా ఇట్లా చేసాం కదా అట్లా చేసాం కదా ఏమనుకుంటారు ఇప్పుడు అవన్నీ పనిచేసేటప్పుడు మాత్రం రావు యా నిధి గారు అంటే ఈ స్క్రిప్ట్ ఓకే చేయడానికి వాట్ ఈస్ ద కన్విన్సింగ్ పాయింట్ ద స్టోరీ ద హీరో ద డైరెక్టర్ ఎవ్రీథింగ్ Everything. My character, I'm a vet in the film. My name is Subbu. And I think the doctor character, naku chala lucky ga prove outundi. So, yeah. Who is your superhero and ever peru cheptaru? My superhero? It's going to be my father only. Mana Tollywood heroes lo. My hero sitting next to me is my superhero. Super. Thank you. Thank Very you. Well said. Thank you. ఓకే సో టైటిల్లో మోడిఫికేషన్స్ కూడా ఏమైనా కనిపించొచ్చేమో హీరో నుంచి సూపర్ హీరో
ఓకే అండ్ ఇక్కడ మనకి మీమర్స్ ఉన్నారు. హలో మీమర్స్, హాయ్. అండ్ మార్నింగ్ నుంచి ఈవినింగ్ వరకు, నైట్ ఇలా నిద్రపోయే వరకు ఫోన్ చూసేదంటే ఈ మధ్య ఖచ్చితంగా మీమర్స్ కోసమే. అండ్ ఇలా రిలీజ్ అయితే చాలు, ఏదైనా అప్డేట్ వస్తే చాలు ఇమీడియట్గా యాక్టివేట్ అయిపోతున్నారు. హలో హాయ్ గైస్. సో మార్నింగ్ అచ్చు తెలుగం అందమే సాంగ్ రిలీజ్ అయింది, ఎలా అనిపించింది? అండ్ ఎగ్జాక్ట్గా ఇప్పుడు ఒక మీమ్ అలా త్రీ ఫేసెస్ని చూసి ఒక మీమ్ క్రియేట్ చేసేయాలనుకుంటే ఒడిసి అంటే నిధి అగర్వాల్కి అయితే మనం ఏముందిరా బాయ్, ఏముండర్రా బాబు, థ్యాంక్ యూ. ఇంకా హీరోకి చెప్పాల్సింది అయితే ఏంట్రా బాబు, నెక్స్ట్ మహేష్ బాబు అయిపోతున్నాడ్రా బాబు. ఇంకా డైరెక్టర్ గురించి చెప్పాలంటే ఆయన హీరో అయిపోయాడు, ఎందుకంటే సినిమా హిట్ ఆల్రెడీ టీజర్ తోటే హిట్ ఆకొచ్చేటట్టు చేశారు. అండ్ కంగ్రాచులేషన్స్ అండి ఫస్ట్ ఆఫ్ ఆల్. థ్యాంక్ యూ. నిధి గారు మీకు ఒక చిన్న క్వశ్చన్, అంటే లైక్ అది క్వశ్చన్ కాదు, చెప్పండి. బేసిక్గా అందరికీ మీరు క్రష్ ఉంటారు, మీకు ఎవరు క్రష్? నాకు క్రష్ చాలా ఉంటుంది, ఏం చెప్పాలి, ఒక్క చెప్పండి. మంత్ మంత్ నా క్రష్ చేంజ్ అవుతుంది, ఏం చెప్పాలి. ఈ మంత్లో నా క్రష్ మై ఎవర్గ్రీన్ క్రష్ రణబీర్ కపూర్. ఓకే, తెలుగులో వాట్ ఇస్ దిస్? యా, సేఫ్ సేఫ్ సేఫ్, థ్యాంక్ యూ. అండ్ అశోక్ గారు, టీజర్లో చూసిన తర్వాత లైక్ అంటే నేను ఎప్పుడు చాలా సినిమాలు చూశాను బట్ ఎక్కడ కొత్తదనము ఉన్నాడు ఇతను అనేది అయితే ఎక్కడ కొట్టలేదు మనకి. సో అంటే ఫస్ట్ చూడగానే మీరు ఇంకా నెక్స్ట్ సూపర్ స్టార్ అయిపోయేలానే అయిపోయారు ఆల్రెడీ. అట్లా చెప్పకండి, థ్యాంక్ యూ సో మచ్. ఆల్ ద బెస్ట్ అండి మీకు అందరికీ. అండ్ డైరెక్టర్ గారు వెరీ ఆల్ ద బెస్ట్ అండి. ఫస్ట్ సినిమా ఫీల్ అయితే ఎక్కడ కొట్టలేదు మాకు. నాది ఫస్ట్ సినిమా కాదండి, నాకు నాలుగో సినిమా. సారీ, ఓకే, థ్యాంక్ యూ. ఇది మీమ్ కాదండి. అవునండి, ఇది మీమ్లా ఉందండి, పర్లేదు, నా నాలుగో సినిమా అండి. ఎనీవేస్, ఆయన చెప్పినట్టుగా నిజంగా ఆయన ఫస్ట్ లుక్ స్టన్నింగ్, అసలు ఎవరో బాబు అనిపించింది ఆయన లుక్ రివీల్ చేయగానే. అవుట్ స్టాండింగ్ అశోక్ గారు, ఐ థింక్ నేను అప్పటి నుంచి దాన్ని నేను మర్చిపోలేకపోతున్నాను ఎవరు అని నా ఫ్రెండ్స్ కొలీగ్స్ అందరూ అడగడం కూడా చూశాను దానికి. అండ్ హియర్ వి హావ్ ఎదో పర్సన్. హాయ్, హాయ్, వెరీ గుడ్ ఈవినింగ్, వాట్స్ యువర్ నేమ్? ఐ యామ్ సత్య. మ్యామ్, బిగ్ ఫ్యాన్ టు యూ మ్యామ్. థ్యాంక్ యూ సత్య. అండ్ అశోక్ సార్, మిమ్మల్ని ఫస్ట్ టైం సంథింగ్ మూవీకి వెళ్ళినప్పుడు మీ టీజర్ చూసిన తర్వాత ఎవరు అంటే నా ఫ్రెండ్స్ అట్లా చెప్పినారు. ఇంకా అప్పటి నుంచి అసలు ఇది డెబ్యూ ఫిలింలానే లేదు, చాలా కొత్తగా అనిపించింది నాకు కూడా. అండ్ హియర్ ఐ హ్యావ్ ఏ క్వశ్చన్ ఫర్ యూ సార్, వాట్ ఈస్ యువర్ ఫేవరెట్ ఫిలిం సార్? ఫేవరెట్ ఫిలిం? యా, చాలా టఫ్ క్వశ్చన్ అండి. ఇట్స్ లైక్ ఫేవరెట్ ఫిల్మ్ అంటే ఐ నీడ్ టు టేక్ సమ్ టైమ్ ఆన్ దిస్, నాకు టక్కన రావట్లేదు. ఓకే మ్యామ్. నిధి మ్యామ్, యూ టెల్ మీ. ఫేవరెట్ ఫిల్మ్, చాలా ఫిల్మ్స్ నాకు చాలా ఇష్టం. ఓవరాల్ హిందీ, ఇంగ్లీష్, ఎవ్రీథింగ్. ఓన్లీ తెలుగు. ఓన్లీ తెలుగు, అర్జున్ రెడ్డి. అంటే నేను ఫేవరెట్ ఫిల్మ్ అంటే చాలా కష్టం, కానీ మ్యాక్సిమం నెంబర్ ఆఫ్ టైమ్స్ చూసిన ఫిల్మ్ అయితే మురారి అండి. థ్యాంక్ యూ సార్. ఎనీవేస్, ఐ థింక్ ఇక్కడ మా అందరికీ ఎంత హ్యాపీగా ఉందో తెలీదు, మిగిలిన అబ్బాయిల ఫీలింగ్ ఏంటో నాకు తెలియదు, కానీ ఈయన మాత్రం చాలా హ్యాపీగా ఫీల్ అవుతున్నాడు లో లోపల. బికాజ్ నిధి ఒకసారి మళ్ళీ అదే టెంపోతో సత్య అనవా, హాయ్ సత్య అంతే. నైట్ డిన్నర్ ఏమైనా ప్లాన్ చేస్తున్నారేమో, ఏం అవసరం లేదనుకుంటా, 2 డేస్ వరకు. ఓకే, ఎనీవేస్ అక్కడ మనకి ఇంకా బ్యూటిఫుల్ గర్ల్స్ ఉన్నారు. బ్యూటిఫుల్ అనే కన్నా చాకుల్ అంటే అమ్మాయిలు అనుకోవాలి, బికాజ్ చాలా స్లిమ్గా ఉన్నారు. హాయ్. హాయ్, హాయ్. How are you? I'm good. What about you? Yeah, I'm so good. And naaku oka doubt, first Nidhi Agarwal chudagaane em anpinchindi ante ame em diet plan chestunnar anpinchinda, ame beauty secrets em anpinchinda, what question you would like to ask? Actually chudagaane flat ayipoyanu nenu. Thank you. Yeah, how sweet. You are looking very pretty. Thank you so much, how sweet of you. Yeah, can I ask you one question? Yeah, sure. What are your 5 favorite things about filming? About films, my 5 favorite things, yeah. Acting, yeah. Dancing, fighting, the songs in movies, and working with nice and creative people. So nice. Ento madam creativity antunaru, chala brain padi aalochinchali. Okay, hello, hi madam, hi.
How are you? What's your name? I'm Akhila. Akhila. Hi, Nidhi Agarwal. Hi, Akhila. How are you? You're so beautiful. Thank you. You too. Thank you. And Ashok garu, you're chala handsome ga unnaru and very good. Thank you so much. Okay. A simple question for you. Mm-hmm. Yeah. What's your favorite costume in hero movie? My favorite costume, I think the cowboy costume, Andy. Cowboy costume. Definitely. It was such a kick to wear that costume. And how is your experience working with Nidhi Agarwal garu? Very, very easy, chilled out, and very supportive. Asal naakaithe, no tension. She was a superb professional, so she's the best co-star that I could ever work with. Thank you. Superb and very nice. Thank you. Thank you. How are you? Fine, fine. Hi. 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 How are you, ma'am? I'm good. How are you? I'm superb, cool, and how is your experience? అంటే స్టార్టింగ్ నుంచి ఎండింగ్ వరకు సో అంటే ఎలా ఉంది ఎక్స్పీరియన్స్ మీ వర్క్ విత్ యువర్ టీమ్ కానీ? Experience to work with them was amazing. Very supportive people, very cool people, and they both also have a very good bond, you know, so it's a nice positive team to work with. And another film in Telugu, naku Telugu industry ante chala ishtam, because whatever I am, Telugu industry only has made me that. So I'm always happy to be working here. I just want to ask one question. What is your biggest and weirdest fear? Actually, I have a very big fear of sleeping alone in a room, especially in a hotel room. Okay. My boy here, Raj, he has to check the whole room, all the cupboards, everything. I put on some God songs and sleep. Half the lights are on. So I have a very big fear of that even at this age. Yeah. Oh, nice, ma'am. Thank you so much. Thank you. Hi, Sriram Aditya garu. Hi. Hi, hi. So, what was the funniest moment while you were shooting this movie? Funniest moment while shooting the film, huh? Yeah. నాకు అసలు అన్నిటికన్నా గుర్తుంది ఏంటంటే మేము ఫస్ట్ లాక్డౌన్ తర్వాత ఒక సగం సినిమా ఫస్ట్ లాక్డౌన్ ముందు చేసాం, సగం తర్వాత తీసాం అన్నమాట. ఫస్ట్ లాక్డౌన్ తర్వాత ఒక్కొక్క యాక్టర్ క్యారవన్స్ దిగుతుంటే ఒక్కొక్కళ్ళు 10 కిలోలు తగ్గిపోయి, ఒకళ్ళు 5 కిలోలు తగ్గిపోయి, ఒకళ్ళు సగం జుట్టు మారిపోయి, ఐ థింక్ నాకు అట్ వాజ్ మోస్ట్ ఫనియస్ థింగ్. ఎందుకంటే అందరూ ఉన్న వాళ్ళందరూ ఇంకో కొత్తగా అనమాటారు, దట్ వాజ్ వన్ థింగ్. బట్ ద మోస్ట్ ఫనియస్ పార్ట్ ఆఫ్ ద షూట్ ఐ థింక్ సత్యతో షూట్ చేసిన అన్ని సీన్స్ వర్ రియలీ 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 ఫనీ. సత్య వాళ్ళు ఇక్కడ ఉంటే బాగుండేది. సో సత్య త్రూ అవుట్ ద ఫిల్మ్ ఉండే క్యారెక్టర్. And whenever Satya was on the floor, it was like, it's always fun. Yeah. Sir, meera any occasions lost ayi undaru? Neena? Yeah. Len lost avaledandi, gain ayyanandi oka 5-6 kilolu. Okay. Yeah. Ade Joker character lo undi kada, adi ante movie lo important part adi lekapothe just for fun ga pettara? Ante it's an interesting part, but I wouldn't say anta major focus or major thing dan meeda undadu. Yeah. It's just an interesting part of it. Ante and inka entrance lo kuda train meeda ostaru kada cowboy type lo, adi kuda intena lekapothe aa scene adirpothe? Okay, entrance scene anukunta. Yeah, yeah, definitely ga. I think adi matram pakka meer edana mass theater lo chudandi. Yeah, sure. Thank you, thank you. All the best, bhaiya. Thank you so much, ma. Hi, hi. What's your name? My name is Pranay. Pranay. Okay, so Pranay garu, Achchun Telugu andame song chusara? Chusanu. Chudadana meeku em meme gurtochindi? యాక్చువల్లీ ఇట్స్ నాట్ అబౌట్ సాంగ్, బట్ నేను టీజర్ చూస్తున్నప్పటి నుంచి నాకు తక్కర్ దొంగలో మహేష్ బాబు గుర్తు వస్తున్నారు. సేమ్ టు సేమ్ ఉన్నారు. ఆయనే కదా ఇన్స్పిరేషన్. థ్యాంక్ యూ. థ్యాంక్ యూ సో మచ్. హాయ్. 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 దిస్ ఇస్ నయని. సో హౌ ఆర్ యూ? గుడ్. కంగ్రాచులేషన్స్ యాక్చువల్గా, అండ్ ఆల్ ద బెస్ట్ ఫర్ ద మూవీ. మీ క్రష్ ఎవరండి? ఇప్పుడు క్రష్లు ఏం లేవండి, ఇప్పుడే సినిమా అయిపోయింది, కొంచెం రిలీజ్ దాకా ఏం క్రష్లు ఉండవు. అంటే ఇప్పుడు రైట్ నౌ అని కాదు, కాలేజ్లో స్కూల్లో క్రషెస్ ఉంటారు కదా, అలాగా పేర్లు చెప్పండి లేకపోతే. అదే బాగోదని చెప్తున్నా. ఎంతమంది ఉన్నారన్నా చెప్పండి. ఒక ఇద్దరు ముగ్గురు అండి అంతే. నిధి అగర్వాల్ క్రష్ అని పెట్టుకున్నారని విన్నాము. ఎవరు చెప్పారు అది? తెలుస్తాయి, తెలుస్తున్నాయి. ఫేక్ న్యూస్ గారు. సో మీరు ఒక హీరోయిన్ని చూస్ చేసుకోవాలి అంటే, ఈవెన్ ఇఫ్ షీఈ్ మ్యారీడ్ ఆర్ సింగిల్ ఆర్ ఎనీథింగ్, మీరు పెళ్లి చేసుకోవడానికి మీరు ఇప్పటివరకు చూసిన హీరోయిన్స్లో, సో ఎలాంటి హీరోయిన్ అండ్ లైక్ బ్యూటీ బేస్డ్ ఆర్ యాటిట్యూడ్ బేస్డ్ ఆర్ ఎనీథింగ్, మీరు ఎలాంటి హీరోయిన్ చేసుకుంటారు లైక్ ఇప్పుడుండే హీరోయిన్స్లో? లక్ ఉంటే మ్యారీ ద మోస్ట్ టాలెంటెడ్ హీరోయిన్. అండ్ పేరు చెప్పండి, పేరు అనుష్క గారు లేకపోతే కాజల్ గారు లైక్ సమాంత గారు? అది చాలా కష్టం అండి.
ఇప్పుడు ఇప్పుడే మొదలు పెడుతున్నా నా జర్నీ. ఓకే, అంటే మీకు హీరోయిన్స్ లో క్రష్ ఎవరు లేరా? లైక్ యూ అడ్మైర్ దెమ్ సో మచ్. ఎట్లా ఆర్జీవి గారికి శ్రీదేవి గారు అంటే ఇష్టమో ఆ విధంగా? అంటే డెఫినెట్లీ అడ్మైర్ అంటే అలియా భట్ ఫర్ షూర్. ఓ నైస్, షీ ఇస్ టూ అమేజింగ్. మన తెలుగులో చెప్పండి. అయితే పూజా హెగ్డే. ఓ నైస్, సూపర్.